హాయ్ ఫ్రెండ్స్, నేను మీ జిఎంఆర్. ఫ్రెండ్స్, ఈ వీడియోలో సీలింగ్ ఫ్యాన్కి సంబంధించి ప్రతి ఒక్కరూ తెలుసుకోవాల్సిన అనేక విషయాలు ఈ వీడియోలో తెలుసుకునే ప్రయత్నం చేద్దాం. ఫ్రెండ్స్, మనకి సీలింగ్ ఫ్యాన్కి సంబంధించి ఒక రేకుల షెడ్ అయితే ఈ విధంగా క్లాంప్ సెట్ అవసరం. ఆ పైప్కి తగ్గట్టుగా క్లాంప్ సెట్, ఆ సైజుకు తగ్గ క్లాంప్ సెట్ తెచ్చినప్పటికీ మీకు లూజుగా ఉంటే పైన ఇందాక చూసినట్టుగా ఒక 2 దెబ్బలు వేస్తే నట్టు పెట్టిన తర్వాత సేమ్ సైజుకి టైట్ అవుతుంది. ఈ విధంగా టైట్ వేసుకోవాలి. టైట్ వేసిన తర్వాత మనకేంటంటే ఈ కాటర్ పిన్నులు, అటు ఇటు కాటర్ పిన్నులు ఉంటాయి కదా, మనకి కాటర్ పిన్నులు లేకపోతే ఏదైనా తీగ ముక్కలు అలాంటివి అయినా పిన్నిస్ అయినా ఏదైనా పెట్టచ్చు, ఏమి ఇబ్బంది లేదు, కంగారు పడాల్సిన పని ఏం లేదు. ఆ కాటర్ పిన్నులే పెట్టాలని ఏం లేదు, అయితే ఏదో ఒకటి పెట్టండి తీగ. అయితే మనకు టైట్ అనేది ఈ విధంగా వేసిన తర్వాత ఇక నెక్స్ట్ వచ్చేటప్పటికి మనకి సీలింగ్ ఫ్యాన్కి సంబంధించి కొత్త ఫ్యాన్ అయినప్పటికీ గాలి ఎందుకు రావట్లేదు, కొంతమంది ఏంటంటే కొత్త ఫ్యాన్లు తీసుకున్నామండి అయినా కానీ గాలి పెద్దగా రావట్లేదంటే జనరల్గా మనకి కొన్ని బిల్డింగ్లకి ఏంటంటే సీలింగ్ చేసి ఉంటుంది. సీలింగ్ చేసిన సందర్భాల్లో ఏంటంటే ఎక్కువ గ్యాప్ ఇవ్వకుండా, అంటే సీలింగ్కి దానికి కనీసం ఒక 8 అంగుళాలు 9 అంగుళాలు గ్యాప్ ఉండాలి. అలా కాకుండా 3 అంగుళాలు 4 అంగుళాలు గ్యాప్ వచ్చిందనుకోండి, ఆ సీలింగ్కి సీలింగ్ ఫ్యాన్కి గ్యాప్ తక్కువగా ఉండటం వల్ల కూడా మీకు గాలి అనేది రాదు. మరొక విషయం ఏంటంటే రెక్కలను బట్టి కూడా గాలి రాదు. రెక్కల మోల్డింగ్ సరిగ్గా లేకపోతే గాలి అనేది రాదు. అప్పుడు ఏం చేయాలో మీకు చెప్పే ప్రయత్నం చేస్తాను. అయితే మళ్ళీ మీకు అనేక డౌట్లు ఉంటాయి అన్నమాట సీలింగ్ ఫ్యాన్లకు సంబంధించి. అవన్నీ కూడా ఇప్పుడు మీకు క్లారిటీ ఇచ్చే ప్రయత్నం చేస్తాను. సీలింగ్ ఫ్యాన్లు ఏంటంటే మనకి హై స్పీడ్ ఫ్యాన్ తీసుకుంటే ఎక్కువ గాలి వస్తుందా అంటే, హై స్పీడ్ అంటే మనం జనరల్గా ఎలా చూసుకోమంటే 4 రెక్కలు ఉంటాయి, 3 రెక్కల ఫ్యాన్లు 4 రెక్కల ఫ్యాన్లు ఈ విధంగా తీసుకుందాం. మనకి ఈ సీలింగ్ ఫ్యాన్లో మీకు వీలైనంత వరకు 3 రెక్కల ఫ్యాన్లే ఉపయోగించుకోండి. అలా కాకుండా హై స్పీడ్ ఫ్యాన్లోని ఎక్కువ 4 రెక్కలు ఉంటే బాగా గాలి వచ్చిందని తీసుకుంటే అవి కొద్దిగా సౌండ్ ఎక్కువ వస్తానికి అవకాశం ఉంటుంది వీటితో పోల్చుకుంటే. ఇవే కొద్దిగా సైలెంట్గా తిరుగుతూ ఉంటాయి 3 రెక్కల ఫ్యాన్లు. అయితే మరి కంపెనీ ఎలా సెలక్షన్ చేసుకోవాలి, కంపెనీల విషయానికి వస్తే మీకు ఒక చిన్న విషయం చెప్పాలి. ప్రముఖ కంపెనీ అని చెప్పేసి ఒకే టైంలో ఒకే రోజు 2 ఫ్యాన్లు తీసుకోవడం జరిగింది. ఒక ఫ్యాన్ 5 సంవత్సరాలైనా తిరుగుతూనే ఉంది. ఇంకో ఫ్యాన్ మాత్రం 3 నెలలకే కంప్లైంట్ వచ్చేసి సాఫ్ట్ అరిగిపోయి కంప్లైంట్ వచ్చింది. అలాగా దాన్ని బట్టి మనం గమనించుకోవాల్సింది ఏంటంటే, ఆర్డినరీ ఫ్యాన్లు అయినప్పటికీ కూడా స్టార్టింగ్ ప్రైస్ ఏంటంటే మనకి సుమారుగా ఒక 10,000 రూపాయలు, 1100, 1200, 1500 లోపు వచ్చే ఫ్యాన్లన్నీ కూడా ఇంచుమించుగా ఆర్డినరీ ఫ్యాన్ల కింద మనం లెక్క కడతాం. అంటే స్టార్టింగ్ ప్రైజ్లు అనమాట. మరి అందరూ 2-3 వేల రూపాయలు పెట్టి ఫ్యాన్ కొనాలంటే కొనలేరు కదా. కొన్ని సందర్భాల్లో మరి ఆర్డినరీ ఫ్యాన్లు తక్కువ బడ్జెట్లో కొనుక్కుంటే మరి ఫ్యాన్లు ఎలా ఉంటాయి అంటే ఏంటంటే, వాటికి వచ్చే ఫ్యాన్లు మనకి రెక్కలు కొద్దిగా పలచగా ఉండటం జరుగుతుంది. మనకు ఆ రెక్కలు మీరు డస్ట్ తుడిచేటప్పుడు ఏంటంటే బెండిపోయినాయి అంటే గాలి రావటం కూడా తగ్గిపోతుంది. కనుక మీకు రెక్కలు తుడిచేటప్పుడు కొద్దిగా జాగ్రత్తగా తుడుచుకోవాలి. ఎందుకంటే ఆ మోల్డింగ్ తేడా వచ్చిందంటే మీకు ఫ్యాన్ బెండి తిరగటం కావచ్చు, గాలి తక్కువగా రావటం కావచ్చు జరుగుతుంది. కనుక సీలింగ్ ఫ్యాన్ తుడిచేటప్పుడు జాగ్రత్తగా బెండి పోకుండా తుడుచుకోవాలి. నెక్స్ట్ వచ్చేటప్పటికి మనకి ఈ సీలింగ్ ఫ్యాన్లు వచ్చేటప్పటికి బడ్జెట్ పెట్టగలిగితే మీరు సుమారుగా ఒక 2,000 రూపాయలు ఆ బడ్జెట్లోకి వెళ్ళగలిగితే ప్రముఖ కంపెనీలు కూడా మనకి వస్తాయి. అయితే ఇక మిగతా 2,000 లోపు వచ్చే అంటే మనకి సుమారుగా 1,000 రూపాయలు, 1000 నుంచి మనకి 1,500 లోపు వచ్చే అన్నీ కూడా ఒక ఆర్డినరీ కంపెనీలు అనమాట. అంటే ఒక మోస్తరు కాటి కంపెనీలే మనకు వస్తాయి అనమాట. ఏదేమైనప్పటికీ అవి కూడా ఎక్కువ కాలం పనిచేసిన ఫ్యాన్లు ఉన్నాయి, కొన్ని సంవత్సరాల నుంచి ఉపయోగిస్తున్న ఫ్యాన్లు కూడా ఉంటాయి అన్నమాట. అది మనకి ఏ సీలింగ్ ఫ్యాన్ అయినప్పటికీ కూడా మనకి బడ్జెట్ ముందు చూస్తూ ఉంటాం కదా. సుమారుగా మీకు బడ్జెట్ పెట్టగలిగితే ఒక 2,000 ఆ ప్రైజులకి వెళ్తే కొద్దిగా కంపెనీల్లోకి వెళ్ళిపోతారు. మంచి కంపెనీల్లోకి. మంచి కంపెనీలు అంటే అందరికీ అవగాహన ఉంది, మీరు అనుకున్న కంపెనీలే మంచి కంపెనీలు. ఆల్రెడీ అనేక వీడియోలు చెప్పుకున్నాం. ఇప్పుడు మనం ప్రమోషన్ కాదు ఏది కూడా, మనం తర్వాత చర్చించుకుందాం. ఇక నెక్స్ట్ వచ్చేటప్పటికి ఈ సీలింగ్ ఫ్యాన్ల విషయానికి వస్తే మనకి స్లోగా తిరుగుతుంటే, మీకు కొత్తగా వచ్చింది సీలింగ్ ఫ్యాను స్లోగా తిరుగుతుంది, కొన్ని సందర్భాల్లో అక్కడ కనెక్షన్లు కూడా తారుమారు అయ్యే అవకాశం ఉంటుంది. అదొకటి చూసుకోండి. కెపాసిటర్ ఒకటి టెస్టింగ్ చేసుకోండి. స్లోగా ఫ్యాన్ తిరుగుతుందంటే కెపాసిటర్ కూడా కారణం అవుతుంది. కొన్ని సందర్భాల్లో కలెక్షన్లను బట్టి కూడా స్లోగా తిరగటానికి అవకాశం ఉంటుంది. రివర్స్లో తిరగటానికి కూడా కలెక్షన్లు కారణం కావచ్చు. అక్కడ కలెక్షన్లు ఒకవేళ రివర్స్ తిరుగుతుంటే ఫ్యాన్ మీకు గాలి రాదు, ఫ్యాన్ కింద పేపర్ పెట్టామనుకో ఆ పేపర్ కూడా మీకు రాదు, ఊగదనమాట గాలి. అలాంటి సందర్భాల్లో రివర్స్ తిరుగుతుంటే అది ఎలా మార్చాలో అనేక వీడియోల్లో చెప్పాను, చూడండి. నెక్స్ట్ వచ్చేటప్పటికి మనకి కనెక్షన్లకి సిల్క్ వైర్ వాడితే ఏమైనా ఇబ్బందా,
ఇంచుమించుగా మనకి ఏంటంటే ఎక్కడ కూడా సిల్క్ వైర్ వాడమని మనం చెప్పకూడదు, వాడకూడదు. 118 వైరు అంటే మనకు సీలింగ్ ఫ్యాన్లకు సంబంధించి మనం 118 వైరే ఉపయోగించుకోవాలి. ఈ 118 వైర్లు మనకు 1 స్క్వేర్ వైర్ అనమాట. ఈ 1 స్క్వేర్ వైరు 118 వైర్ అంటాం. ఈ వైర్ని మీరు సీలింగ్ ఫ్యాన్ కనెక్షన్లకి ఉపయోగించుకోండి. అయితే మనకి కనెక్షన్ల విషయానికి వస్తే ఇక్కడ మనం ఫేసు పైన ఇవ్వాలి, నోట్ల కింద అలా ఏమైనా రూల్స్ ఉంటుందంటే ఏం లేదు. 2 వైర్లు తీసుకున్నారంటే ఆ పైపులో నుంచి ఒక వైరు పైన ఒక వైరు కింద, అంతే. ఒక ఫేస్ పట్టించామా కింద ఇచ్చామా అన్నది లెక్క కాదు. పైన ఒక వైరు కింద ఒక వైరు, అంతే. కనెక్షన్ అయిపోయినట్టే సీలింగ్ ఫ్యాన్కి. ఇక మీకు అక్కడ పాయింట్ ఉంటే పాయింట్కి కలుపుకుంటారు. ఈ డొప్ప చూశారు కదా, పైన క్యాపు అలా కిందకి శాంతం ఆడిస్తే ఆనిందనుకో మనకు సౌండ్ వస్తుంది, బర్ అనే సౌండ్. అలాంటి సందర్భాల్లో కొంచెం గ్యాప్ ఉంచుకోవాలి. నెక్స్ట్ వచ్చేటప్పటికి క్లాంప్ సెట్లు. మనకు ఆల్రెడీ సీలింగ్ చేసిన బిల్డింగ్లకి ఏంటంటే ఆల్రెడీ పైప్ పెట్టుంటుంది. ఆ పైపు కనీసం 7-8 అంగుళాలు ఉండాలి. కొన్ని సందర్భాల్లో ఏంటంటే 3 అంగుళాలు 4 అంగుళాలు వస్తూ ఉంటుంది. అలాంటి సందర్భాల్లో క్యాపులు కూడా పట్టవు. అలాంటి సందర్భాల్లో కష్టపడి బిగించినప్పటికీ కూడా గాలి రాదు. అంటే సీలింగ్కి సీలింగ్ ఫ్యాన్కి కనీసం 7 అంగుళాలు గ్యాప్ ఉంటేనే గాలి వస్తుంది, లేకపోతే గాలి కూడా పెద్దగా రాదు. అలాగని చెప్పి బాగా ఎక్కువ పొడుగు రాడ్ వేస్తే కిందకి చేతులకు తగిలే అవకాశం ఉంటుంది. అక్కడ పరిస్థితిని బట్టి వేసుకోవాలి. నెక్స్ట్ వచ్చేటప్పటికి మనకి సిల్క్ వైర్లు కన్నా కానీ 118 వైర్లు వేసుకోవాలి. వైర్లు వేసినప్పుడు ఎలుకలు తిరిగే ప్రమాదం ఉంటే మీకు ఖచ్చితంగా పైపులు వేసుకునే ప్రయత్నం చేయండి. ఎట్టి పరిస్థితుల్లో ఓపెన్గా వైర్ అనేది లాగొద్దు. ఇక్కడ ఏంటంటే టెంపరీగా మనం లాగటం జరుగుతుంది. అయితే మనకి ఈ సీలింగ్ ఫ్యాన్లకు సంబంధించి మనకి రెక్కలు, కొత్త ఫ్యాన్ అయినప్పటికీ కూడా కొన్ని సందర్భాల్లో గాలి రాదు. అలాంటి సందర్భాల్లో ఏం చేస్తారంటే మీరు రెక్కల్ని, ఇక్కడ చూస్తున్నారు కదా, కొత్త ఫ్యానే తీసుకొచ్చాం కానీ గాలి అంతగా అనిపించట్లేదు నాకు. అలాంటి సందర్భాల్లో మరి స్పీడ్ తిరుగుతుంది, గాలి రావట్లేదు అనిపిస్తే వాటిని రెక్కలు గాలి వచ్చే విధంగా మోల్డ్ చేయొచ్చు. అంటే విపరీతంగా చెడిబడి వంచకుండా ఒక క్రమ పద్ధతిలో మీరు కొంచెం అడ్జస్ట్మెంట్ చేసుకొని ఆ రెక్కల్ని బెండు చేస్తే, అంటే వంపు మీకు ఎటుకైతే వంపు ఉన్నాయో ఆ వంపుని బెండుని సరి చేసుకుంటే గాలి అనేది పెరిగే అవకాశం ఉంటుంది. ఆల్రెడీ వచ్చే గాలి మీద కూడా గాలి ఎక్కువ వస్తుంది. అయితే కంపెనీ ఫ్యాన్లకి ఏంటంటే ఆల్రెడీ రెక్కలకు వస్తుంది, మందంగా ఉంటాయి, కొద్దిగా ఉంచాల్సినంత అవసరం ఉండదు. కొంచెం ఆర్డినరీ ఫ్యాన్లు అంటే తక్కువ బడ్జెట్లో తెచ్చుకున్నప్పుడు ఆ రెక్కలు కొద్దిగా అడ్జస్ట్మెంట్ చేసుకుంటే మీకు సూపర్గా వస్తుంది. కంపెనీ ఫ్యాన్లతో పోటీగా గాలి అనేది అందించే అవకాశం ఉంటుంది. ఈ విధంగా మనం సెట్ చేసుకుంటే గాలి అనేది వస్తుంది. మీరు తుడిచేటప్పుడు కూడా రెక్కలు బెండిపోకుండా తుడుచుకోండి. ఎడాబడా తుడిచారంటే రెక్కలు బెండిపోయి కూడా గాలి రాదు. ఈ విధంగా మీకు కొంత అవగాహన కల్పించానని భావిస్తూ మరొక వీడియోతో మళ్ళీ కలుద్దాం. మీ జిఎంఆర్. బాయ్.